హాయ్ అండి. నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్ కుకింగ్ రెసిపీస్ విత్ స్వాతి. ఎలా ఉన్నారు అందరూ? ఈరోజు నేను మీకు ఒక సింపుల్ టిప్ చెప్పబోతున్నాను. ఏంటంటే దగ్గు, జలుబు ఇంకా కఫం చేసి ఉంటుంది కదా, వాటన్నిటిని చెక్ పెట్టేయండి. ఈ ఒక్క రెసిపీతో చాలా ఈజీగా క్లియర్ అయిపోతుందనమాట. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటంటే దాల్చిన చెక్క, లవంగాలు, యాలకులు, జీలకర్ర, మిరియాలు. నేను మిరియాల పొడిని యాడ్ చేసుకున్నాను. మీరు కావాలంటే జింజర్ని కూడా యాడ్ చేసుకోవచ్చు. ఇలా వీటిని దంచేసుకున్న తర్వాత స్టవ్ని వెలిగించుకొని ఒక కడాయిని కానీ తపాలను కానీ ఏదైనా పెట్టుకొని బాగా ఈ నీరు బాగా దగ్గరికి అయ్యే విధంగా మరిగించేసుకొని ఇలా స్ట్రైన్ చేసేసుకొని మీకు కావాలంటే ఇందులో హనీ కలుపుకొని తాగండి. చాలా బాగుంటుంది. చాలా వేగంగా క్లియర్ అవుతుంది. ఒకసారి ట్రై చేయండి. వీడియో నచ్చితే లైక్ చేయండి. మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. బాయ్ బాయ్ గాయ్స్.